హాయ్ హలో నమస్తే అండి. వెల్కమ్ టు అవర్ ఛానల్ స్టైల్ ఆఫ్ లైఫ్ బై జ్యోతి. సో ఈ వీడియోలో ఏంటంటే అండి, నేను అమెజాన్ నుంచి వాటర్ హీటర్ అయితే ఒకటి ఆర్డర్ పెట్టాను. అది రికో కంపెనీ అని ఉంది. సో ఇదైతే దీని రివ్యూ ఎలా ఉందో మనం చూసేద్దాం. అందుకంటే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే వీడియో చూసి అలా వెళ్ళిపోకుండా సబ్స్క్రైబ్ చేసి వెళ్ళండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేసేయండి. అందువల్ల నేను అప్లోడ్ చేసే ఏ వీడియో కూడా మీరు మిస్ అవ్వకుండా చూడగలుగుతారు. నేను అమెజాన్ నుంచి వాటర్ హీటర్ అయితే ఒకటి ఆర్డర్ పెట్టాను. అది రికో కంపెనీ అని ఉంది. సో ఇదైతే దీని రివ్యూ ఎలా ఉందో మనం చూసేద్దాం. దీని వాట్స్ వచ్చేసి 1500 వాట్స్ అని ఇచ్చారండి. సో ఏంటంటే ఇది 1 ఇయర్ రీప్లేస్మెంట్ వారంటీ అయితే ఇచ్చారు. 1 ఇయర్ లోపు మనం రీప్లేస్ చేసుకోవచ్చు ఏదన్నా రిపేర్ వచ్చినా సరే. సో దీని ఒక స్పెషాలిటీ ఏంటంటే షాక్ ప్రూఫ్ అని ఇచ్చారండి. అంటే ఏంటంటే ఇది ఆన్లో ఉన్నప్పుడు ఒకవేళ మనం అనుకోకుండా హ్యాండ్ పెట్టినా సరే ఇది మనకి షాక్ కొట్టనమాట. సో అయినా సరే మనం జాగ్రత్తలో ఉండాలి. సో చిన్నపిల్లల వాటికి దూరంగా ఉంచాలండి హీటర్ని. సో ఇది ఎలా ఉందో దీని డీటెయిల్స్ ఏంటో మనము ఒకసారి ఓపెన్ చేసి చూసేద్దాం. సో ఇదైతే నేను పర్పుల్ కలర్ అని ఆర్డర్ ఇచ్చాను. సో మనకి చూడడానికి అయితే లుక్ అయితే ఇలా ఉందండి. సో ఇదైతే మనకి స్టెయిన్లెస్ స్టీల్ ఇచ్చారు. కాపర్ మెటల్తో చేసినట్టు ఇచ్చారు. మనకి డీటెయిల్స్లో అయితే ఇది స్టెయిన్లెస్ స్టీల్ ఇచ్చారు. అలాగే బకెట్ని పట్టుకోవడానికి హ్యాండిల్ కూడా కన్వీనియంట్గా ఇలా హ్యాండిల్ ప్లాస్టిక్ అయితే ఇచ్చారు. నెక్స్ట్ ఏంటంటే ప్లగ్ మనకి ఇట్లా ట్రిపుల్ ప్లగ్ అయితే ఇచ్చారు. సో మనం ఇది ఆన్ చేసిన 1 సెకండ్లోనే హీట్ అవ్వడం స్టార్ట్ అవుతుందండి. అలాగే వితిన్ 10 మినిట్స్లో మనకి బకెట్ వాటర్ అయితే కనుక హీట్ అయిపోద్ది, తొందరగా హీట్ అవుతుంది అన్నమాట. సో దీని ఎంఆర్పి వచ్చేసి 1075 రూపీస్ ఉందండి. నాకైతే ఆఫర్లో అరౌండ్ 900 పడింది. సో నేనైతే 1500 వాట్స్ పర్చేస్ చేశాను, అదైతే 900 పడింది. అలాగే మీకు కావాలంటే 1000 వాట్స్ కూడా అవైలబుల్గా ఉంది. 1000 వాట్స్ అయితే మనకి అరౌండ్ 800 అలా ఉందన్నమాట. సో మీకు ఒకవేళ కావాలనుకుంటే కనుక నేను లింక్స్ డిస్క్రిప్షన్లో ఇస్తాను. ఒకసారి మీరు చెక్ చేసి ట్రై చేయండి. మీకు 1500 వాట్స్ కావాలంటే 1500 పర్చేస్ చేసుకోవచ్చు. అలాగే 1000 వాట్స్ కూడా మనకి అవైలబుల్గా ఉంది. ఒకసారి లింక్లో చెక్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసేయండి. థ్యాంక్ యూ సో మచ్.